하늘에서 별을 따다주고 바다에서 진주를 캐다준댔지 맞아 곧 그런 사람 만나게 될 거야 우린 둘 다 잘 될 거야 누나는 점점 소문에 빠져들기 시작하더니 결국엔 믿어버리게 됐지 그러더니 정말 월경이 그치고 배가 부기 시작했어 자식이자 조카를 임신한 소녀의 기분을 생각해봤어 알겠어요 당신의 혀가 우리 누나를 임신시켰다니까 각하 정치를 좀 더 대국적으로 하셔야지요 각하 내가 요즘 소주의 맛을 좀 알 것 같거든 나쁜 여자가 소주의 공통점을 찾았어 소주가 쓴맛 같지만 그 목 끝에 넘어갈 때 살짝 단맛이 나 그 맛에 중독성이 있어 나쁜 여자도 마찬가지야 계속 못돼 굴다가 가끔 잘해주면 그 살짝 나는 단맛에 중독되는 거지 어느 깊은 가을 밤 잠에서 깨어난 제자가 울고 있었다 그 모습을 본 스승이 기이하게 여겨 제자에게 물었다 무서운 꿈을 꾸었느냐 아닙니다 슬픈 꿈을 꾸었느냐 아닙니다 달콤한 꿈을 꾸었습니다 그런데 왜 그리 슬피 우는 것이냐 흐르는 눈물을 닦으며 제자는 마지막에 말했다 그 꿈은 이루어질 수 없기 때문이다 정의 대한민국에 그런 달달한 것이 남아있긴 한가 문제는 그게 아니야 문제는 지금 여기에서 우리가 뭘 해야 하는가를 따져보는 거란 말이야 다행히도 우린 그걸 알고 있거든 이 모든 혼돈 속에서 단 한 가지 확실한 거 그건 고도가 오기를 우린 기다리고 있다는 거야 너는 살면서 행복했던 적 있니? 마이크 떨어졌어요 까먹었다 죄송합니다 죄송합니다 한 번만 더 못해봐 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 네 다시 네 다시 시작하는 거예요? 네 시작하는 거예요? 하